바위. 깊은 계곡의 흰 바위. 누가 거대한 찰흙덩어리를 주무르거려 만든 듯 부드럽고 긴 줄무늬에서 자작나무 냄새가 난다. 얼마나 지상에 머물러야 이렇게 단단하면서도 고요하고 순수하면서도 고고할 수 있을까? 지구의 내장 같기도 하고 마음 같기도 하고 미끌거리는 생물 같다. 시간이 쌓이고 쌓여 큰 바위가 되는 동안 얼마나 쪼개지고 다시 붙고를 반복했을까. 사라지는 것이야 쉽지만 이렇게 계곡을 지키고 산을 지키고 물을 지키고 심지어 마을을 지키는 것이야. 한평생 단단하고 강한 마음으로 삶을 살아간다면 그 어떤 슬픔이나 고통에 깎여도 부서지지는 않을 텐데 검은 이끼 끼고 바위에 빗물이 고여도 그 모습 그대로일 텐데 찬물에 진저리 치고 햇빛에 타들어가고 시끄러운 물소리를 평생 귀가 먹도록 듣고 어둠의 공포와 인간의 발자국으로 두려움도 있었을 텐데 너무나 평온하고 깨끗하게 앉아있는 너를 보니 마치 상수멸정의 인간을 보는 듯하다. 그 모든 삶의 색깔을 털어내고 스스로 오롯이 자신이 된 것처럼.